各位聽眾，佢在歡迎路人到對嚟收聽別人學嘅節目。這個禮拜，我人佢在到對嚟講幾個故事，放曬幾啊個情啊，特別我 live stream 成時較情嘅呢，然後當時我會介紹我特別嘉賓，這邊介紹就好啊，頭介紹就好啊，到啲 clubhouse 介紹起先 clubhouse 嘅人知嘟 OK clubhouse 嘅人有後條路個有南西 Hello 但係南西個有白姑嘢啩，然後個有半鹹甜。Hello，個有茶粿條，個有麻糍，可能麻糍。個有白青。แล้วก็ตัดที่ YouTube 或 Facebook ก็ Google Meet จะเป็น嘅啦 Google Meet 嘅人是苗龜 Hello 苗龜 Hello ก็จะกู冇嚟講幾個故事啊老椒冇英國換冇毛病冇魔法 個有道嘅 Hello 個有新椒大卡嘴你 mute 咪掉啊你咪 mute 掉你 mute 咪掉我真正本心แล้ว我ผมมีแล้วะแล้วก็เฮลิคอปเตอร์可能ก็七號可能ก็江湖鏡可能 Hello ก็葡萄鏡可能葡萄鏡嘅好แล้วOK 當然這個禮拜我們個都係 Clubhouse 向人介紹Clubhouse 上面講幾個數嘅茶粿條嚟茶粿條 Hello OK so 這個唔是我家己嘅故事啦這個是我嘅頭一份工嘅頭家甲我講嘅這是關於讓頭一間 office 多一間bungalow so 我 join 讓嘅時我讓已經搬 office 了 so 好彩我你們其他朋友做這是到底新加坡還是到底馬來西亞是 OK 到 TJ so 讓是大 bungalow 嘅也較早就 so 我 join 嘅時已經搬了啦所以講已經厝咧已經厝有物件嘅啦所以我頭家是早嘅時伊是無相信風水係咪 supernatural 物件無相信嘅然後伊嘅 partner 迄時請一個風水 master 來風水 master 來咧伊嘅 assistant 帶伊嘅 bungalow 頭前咧講伊嘅 assistant 講伊袂入正 something very thick the air is very thick 講伊袂入then the 風水 master 一 meet 我嘅頭家咧伊就講you have trouble 丟錢 from the client 哇伊唔捌我係咁樣嘢知啊所以伊錢伊就 first thing 就 curious 咯 so the master 講伊係一個 fountain 在嗰邊 and then 你都順利利了 so 伊講whatever 啦 try 看咯所以係喺嗰邊then after a few weeks 伊講風險 after he 無相信啦 he just try 係呢 then it's like suddenly he realize actually the 嘢錢
quite 順利接嚟，嗯，所以哇一般哇好了啊。Then after that after a while after a few months伊就講安怎suddenly伊累個再有 problem 了。Then 伊就看原來伊個 fountain 伊fountain 歹了，所以水無 flow。哦， So after that 伊就真正相信的風水 master 了。So 伊真正相信風水啦。So until 我 join 的時 after 幾年換風水 master 了，本伊風水 master 叫伊做咩，伊就真正 willing 去做啦。伊 charter 佢哋準去 deep sea 度假海水。哈， For that year for that year 嘅風水 the master 講that year not very good， so 路愛行真濟quite hard to obtain 嘅物件啦 ，like the soil from a king's palace or a very rich man's 真好嘅人嘅厝伊真有包嘅啦，because 伊好嘅人嘛。照用呢。Then I charter 一個 boat 去 go 出去海行 the deep sea 嘅 water， 真濟物件啦。I hike up to the waterfall 嘅 water source 行水啦。真濟物件啦，伊本 willing 做。So anyway that one is the 風水 part 啦。But actually back to the house. So the house 咧，伊講所以風水 master 講伊後尾一個 back room， 伊講迄個是一個 gateway to 別位來。another place 啦。I think some very hellish dimension 啊，是啥物啦。所以講伊 actually 迄個物件咧，伊是被喊落人嘅。And in fact, maybe it makes the location 較昂淡薄。So 若是買做伊咧，你買換掉伊咧，伊袂 hurt 你啦。But the important thing is 迄間房間咧，你就要下一個火 always on 袂使冚。所以樣嘛做咯。Then 伊 show 我頭家啦，because 伊是 bungalow 嘛，伊 back room 伊是一個in the corner 咯 of the bungalow， then around outside 是 garden 了嘛。So it show 我頭家講actually around the room in the back, right? In the back the garden 有草的嘛 in a circle around the where the room is. 草死嘅了 nothing grows. Yeah. So, yeah, in a radius lah that room lah where there's that plant 嘅了是死嘅。And then 伊講伊開 even though the 房間伊係一個bulb啊 ，it always feels dark even though 伊會開掉，伊感覺到真暗迄間房間。了bulb 直燒嘅，所以調俾直去 replace 咯。了伊講 OK， 迄間房間actually 伊講迄間房間是伊won't harm 你人 ，but make sure 無人坐喺內面。besides 開一個火 make sure 無人坐喺內面，所以伊 just 放空咯。then so far 安尼款爾啦。And then 人講。伊間 bungalow 嘛，所以人愛一個 housekeeper 嘛 ，the maid， so the maid's room 是 that room 嘅隔壁。And then 人是講 after very short time， 伊個 maid 無地去，so 人唔知係咪事，either hopefully 是伊互物件甲走了，伊走咯 ，rather than something grab her and take her away 啦。So actually until today 人唔知講 what happened to the maid。Hopefully the positive thing is 伊嚇到物件咧，伊家己走咯 ，then she's safe 啦 somewhere。So this is what I think 這是我第一 close encounter with supernatural 嘅啦。好彩啦，突出希望無。伊唔係看到我有故事甲阮講，所以特別去看，特別就開較大。了，咱知台灣咱講到啲 Facebook 位，無 YouTube 位，咱看到 Laura 已經來啊，到啲第一人要請起來哦，伊應該是冇要用咁啊先吧接來呢。Laura，你若是往台 send 你 invite 下，你會使起來 accept 咧，你就係起來大頂啊，แล้ว往錄音時你對甲阮講啊。等我看，第一人看到 Mark， 誒。伊係咪名我冇看到伊啊？誒，等我接來者啊嘛。我不是冇看到伊，伊應該是冇關係啦。伊喺吊住班呢，吊住班呢邊呢，等我 try 拼伊看呀。你是唔是看唔到物件？She's invisible。好啦，我拼伊出嚟 ，OK， 我拼伊。伊用拼冇成。伊本唔知係咪是拼啊？拼又唔知啊。我拼嘢都怎麼講 ？Laura 啦，名 Laura， 一隻隻冧吊住班嘅 icon 嘅。冧吊住班嘅 icon 啊，一隻吊住班嘅 icon 嘅，但我諗佢哋話拼嘢時。冇看到。冧吊住班嘅 icon 嘅，伊都唔知寫咩啊 ？Laura Lo。
Laura Low 就 OK。嗱，這間呢邊嘅 Laura Low。等我看，我去 YouTube 會看 YouTube，呢個啲 chat 嚟啊。哎呀，冇啊 YouTube 會 chat 嚟冇啊。等個嘅人嘅，特別當你 stream OK 啊喎，嗬。I think 我冇塞我 computer 嘅數啦，一捉。我暫尾我愛困嘅時候想到，我講哎呀免嘅啦，自爆，你看這部佢哋的出數啊，冇 restart。Laura 冇啊，不記得咱 continue 看。個有啲下邊就是冇講到個啲 Google Meet 嘅人 ，Google Meet 有個我知有幾陣時我唔知係叫咩名，是講別人有時候啲別人會講7號冇講到7號有先個時嚟講。Hello，聽到？聽到。我 actually 唔是告訴，是一個 update 啦。講。actually 咧，我是打算愛下人啦。了。because 聽這個 program 人，家姐是多邊領咯，我在做係所在啫。哦，你條書嘅哦。媽啦，條書嘅，係你所在都冇人 own 咧。哦 ，OK，嚟。我唔知啦。OK， 是安尼款嘅，我人大公司是當今用 Zoom 去做 meeting 嘛。So far meeting 是有拍過者啦。So suddenly 咧，我係一個嗰啲伊人是搬去一個 rented 嘅 housing area 啦，大 Green Lane 那邊嘅。有，老聽到。按照那邊的亂，你知道咯？按照紅，你紅線也是，咪叫吹本你買一邊。應該是紅絲，係是。唔會穿貴所在先咯，係穿大貴。紅絲啊！嚇。有我唔知講下你係所在噃。你嘟嚟啊，嘟，你用嘟。你兩仔係你係所在叫 Crystal 嘟。哦 ，Crystal 嘟是嘟 point 啊，嘟 point 在。唔對了，唔是下你。Crystal 嘟住兩仔係嘛？唔是兩個 room 還是但仲多講嘅是嚟garden 嗰時候。唔是對，唔是。我頭晚講 Green Lane 嘛。哦 ，Green Lane 啊 ，Green Lane。Green Lane 嘟啊。Anyway 你講落去咯，我自己去 Google 咯。對。哦，我知。啊，你真係好啦嚇。嘟嗨啊，嘟嗨。唔是嘟嗨咩？你講 Crystal 嘟嘛，咪是嘟嗨對。冇 Crystal 是嘟嘛？都是嘟嗨，哦 Crystal 嗨咯。嘟嗨啊！anyway 嚇，叫咗一個嗨嚇。OK 嚇，對。下邊有一個正大單蚊嘅外口啦，OK。所以我當初是husband and wife， 所以伊人冇個生這查某囝爾啦。所以伊人不是大下邊快久了 since last year 嘅。所以伊好像教人講咧，一幫他暫時是 actually last month 咯。around 上個7月半點聲啦，伊人問你是無相信這物件嘛？對，伊人會幾個了會 concept 個了是真啊，個了物件嘛，是講 Chinese 物件是無相信。哦。了我是去過伊厝，所以伊所是安怎講啊？快 dense 啦 ，high density 本啦。一濟人啊。雜嘢，只雜咯，係咪人冇咯？特別伊 neighborhood 嘅就是Malay 人。有伊人接待大。你用咩買？按照你買咧亂嘅，你上面買，你用 wireless headset 上面。wireless headset。wireless headset 啊？你紅絲個吹到呢邊咯？冇啊。你講話你氣候你是本調。應該是哦。你睇見過？咪係時候我講下 ，OK。我係聽到。
較會喎，特邊聽，我今日聽你半行。OK。你電你是 computer 呀 ？computer laptop。哦，呢電嘅先係。我見你continue講，你continue講，每天就俾上去 clubhouse 啦，7號就俾上去 clubhouse。clubhouse 係我哋嘅好聽。OK 講。然後伊暗暝半暝12點暗暝時咧，伊家無聽到外口有卡盤嘅聲。係咪聲？卡咩？卡波。卡波 ，OK。卡波聲啊，係你有人走來走去咯，聲啊 from one end to the other end。哦。在外口靠機入邊走嚟走去啊嚇。然後細聲，然後大聲，然後細聲，然後大聲咁咯。然後聽到走就囡仔嘅笑。耶！囡仔笑聲。囡仔笑聲咯 ，because 伊人較暫時 actually 是安怎講啊？伊人呢無是真掂，因為無人嘅。如果是等大陸在嘛，成日擼過咗正點聲時，擼半日感覺外口嘅，那個擼半冚門啊困啊嘛。所以12點半暝時哦，個 start 有人走嚟走去，囡仔嘅聲。然後伊人本唔知蝦米物件啦，特別伊人感覺安尼款嘅 season 嘅時哦，是聽到安尼款嘅物件咯。所以the next morning 咧，伊 neighbor 嗰啲門嚟門去講，都聽到聲。佢聽你卡波聲啦。伊人講，我可能想見啊，可能走嚟走去啊。伊人隔了 ，because 伊人嘅我度我隔了是真薄嘅。because 落個頭先是會聽到嘅嘛，所以伊人聽到是伊人門咯。So 這裡是 an incident 啦 ，because they say that 下你冇講，這裡物件是真正平常啊喂。哦。特別我唔知啦，就聽到這會使 clarify 哦，這是真嘅，唔知是下邊嘅，安怎講啊？下邊嘅 urban myth。urban myth 特別咱家己聽到咯，是唔知係物件嚟咯。哦。之後都唔是有 clubhouse 咩？我唔知安怎知 ，because 我用 Android phone。Android phone 嚟啊，當 telephone 嚟啊。OK。我叫你嘅 link 啊，但係明了你去 sign up。then 自己個 clubhouse 又較明。會使。未怪啊，咱發到是隔了搬去 clubhouse 係成較明。是講我咪看內邊。OK，了到 clubhouse 人較明嘅人講啊 ，clubhouse，唔係，我咪按鳥龜講。嚇？我俾你講。OK。我有這是有朋友 request 嘅。伊講伊捌路嘅陣，伊是 last time 伊有來邊個福建講過，伊是叫劉冠。哦，我知劉冠呀，劉冠搭咩南西嘛捌。所以伊是我嘅 college mate 嚟。劉冠。啲中國吧咯。哦，啲中國啊。哦 college mate 嚟 ，OK。所以 request 我，伊講係咪想咪講 college story？哦，next round 我講 college story 咯。OK。so 我嘅 college 是到 Georgetown 位，伊是opposite Blue Mansion 嘅。哦 ，OK。我 imagine。係啦。係咪有 college 啊？哦，係咪依歸度？依歸度。哦，OK，依歸度嚇。So usually 當今嗰度合併嘅咩？冇啦，我 already graduate 啦嚇。冇，I mean 依歸度誒 college 嗰度合併過啦。OK。要攞經嘛？呢個經多啲 off Hatton Lane 呢條噃。嚇 ，off Hatton Lane 嗰一個。阿 John 有啲邊咧？點解伊應該唔是啲邊嘅？伊到底波多三家邊？嚇啊！誒，但係 automobile。誒，但係有一間嘅咧。伊是我咧異鄉嘅邊嘅古仔。Anson Road 嘅。Anson Road 對 Anson Road 對。伊古仔是到 Anson Road 後咧搬去咧 Blue Mansion 呢邊嘅。OK，嚇，了。So usually as usual Georgetown 真係 history 咯，so old building a lot of story. Then 我 first start 入去邊 college 是我人係咧 building 伊有2 floors 嘅嘛 ，then 我人嘅 classroom usually 是在樓頂嘅。then 到我嘅樓頂嗰邊嘅伊有是成個一個 hall，usually 是for
ballroom dancing whatever 伊只大 hall 只快 then by 迄個 hall 嘅 window 咧我捌看過有人坐掉嘅 window 穿了各種嘅衫啊咩各扎嘅衫你講哈 then even 我人 toilet 咧有陣時你到對 toilet 洗手有 mirror 嘅嘛你 mirror 有陣時你看起後你看到有人到你後尾衫你走過嘅到底在經裡面到底在經裡面還是到底個口嘅在經裡在經裏邊咧在經裏邊咧所以這兩個 story 我有甲老國講過I want the classes then the one that 我按怎講下掉 until today 是有一道20092010嘅時我人有做一個 art camp then it seems 是 haunted house shit then 我嘅 lecturer 叫我 plan 一個 maze 到樓頂位做 connect the classroom 做成一個 maze haunted house then 我陣間個student council president so I have to do it 咯that time 我本 really into it 啦我really decorate the classroom 一個 classroom 是kalau 我去找迄個生度多咧做 maze so that 人 crawl through and all that then 有一個房間 classroom 我個黏報紙then 我個做迄個 fake blood 然後去 spray 噶規百個 so I was really into it 去做迄個物件 then that time 見我 senior 甲迄個 lecturer 呢我3年呢我做甲9點幾10點暗暝 still in college 我3年呢咧去做了物件 then 我 senior 咧伊就拍 game 伊個去拍了迄個zombie game Left 4 Dead so 伊放了迄個 soundtrack 咧規個 soundtrack 真呀大聲so everybody in the mood 咯 really in the mood then 我啲擺掉一個 room 我是做了 haunted doll room so 迄個伊有讓我 lecturer 有去買doll 啊係咪㗎啦所以我啲擺掉 then that time 嘅時咧我就 feel 到 something 都過口了特別我點 because 我買下我 lecturer 然後我買下我 senior so I just keep quiet 然後我啲擺掉嘅物件 then 係個 the way the classroom 我大位咧見有一個 way in 有兩 way in 嘅 but the other way in 咧是 connected to a few classroom then 我嘅門是冚掉了嘅所以你愛入咧你特別開嘅門咧開嘅門真大聲嘅then that time 我聽到 footsteps then 我聽到咧 classroom 嘅門開 and 冚 then 我就 feel 到 something wrong 了 because 我 lecturer 是大我邊then 我 senior 本是大 another room 到我邊is connected to where I am 我樣 just 行過呢免開門免開門嘅所以我咪點我 just 做嘅物件 then 我 feel 到真熱something very hot 徛到我後背啦所以我知伊物件是到我後背啦所以我點我 just 做嘅物件 then 我 lecturer suddenly 並來找我伊講she's here then that time 我 hyper alert 了嘛 because 我知 something is behind me and then instead of he actually 要問我物件 so instead of 伊講oh you're here 伊講oh she's here so in my mind I was like what the hell 你看到物件我 like 就 check I turn around like what do you mean she's here what do you mean then 我看到伊邊 back 去伊就 check then 我時候 back 去 straight away 我兩個人 just 無冚講無冚你 just 冚門我走掃門 then the next day class 是 art camp 嘛 then that time 我 lecturer 就叫 everybody 行向去拜say sorry 嗰種物件 then that day 物件人我嘅物件會 suddenly 放棄全部 like 並未放喺下邊伊 disappear 去 then like few weeks later it's still there like suddenly 到下邊 like 我放喺下邊 is there that time 我隨時全部行過你看無本嘅 but few days later the item 你愛物件你找到物件伊是到下邊 that day the same place you put is still there then 有 few students 本講人去 toilet 人看到查某徛到人嘅後背即是打破 toilet 人看到人 mirror 有查某徛到伊後背安尼款咯
So the college quite a lot of stories 啊。你咪直接無用咯，去學堂你會看到人。ignore 咯，為啥啊？伊 stairway 要去樓頂，有在位是暗暗的，我條點咪用較長的位去哦，直 reroute 哦 ，just to 去樓頂嚇。Then if the way stay overnight, as I stay 個 evening，我就 try 咪去樓頂去較 bright area or any area 較容走出嚟位哦。你講嘅樓頂是個嘅一站嘅 attic，還是 just 樓頂呢？樓頂is second floor。哦 ，OK，meaning 都是啲 graphic 嘅邊啦。Yes。no wonder 我唔捌看佢都講嘅呢個。That's not graphic because one graphic department now is the Amoy Lane 那邊嘅，所以這是fine art 嘅樓頂。OK。你們知啊？你們識啊？冇白，係你。哇，佢是 fashion 嘅 external 嚟。哦。So the last few weeks 我睇到大阿美嘅學生哦，了會嘢真好，擺特登6點幾7點解了就叫我出去食 dinner 買話對嘅。因為樣 final 哈，樣係 the last 2 weeks 啊，樣做個真換嘛。所以我就陪樣啊，看樣做物件咯，了真濟啊，叫我出了買話對嘅。都特別你講咧，我個想到真係奇怪物件咯。哎呦 ，OK， 怎麼人講江湖鏡告訴人講了未啊？講了，OK。你講 finish 啊 ？OK。講啊，我都對去聽。個神呀！我去聽你 YouTube 個叻喎，一個未好聽喎，然後對嚟，我對嚟是如何，你講一下啦，看如何聊，對嚟是你講啦。是咯，講了誒。但叫我都對去聽，係你是頂住禮拜 episode。我使講出嚟。會使葡萄鏡嚟。葡萄嚟講。之前上未講嘅，啷特擺講起係你成吉山講係你 Brothers Banglo。對。因為嗰陣我是 join 係你 Boys Brigade 嘅，所以我 almost 達你我冇去係你 Brothers Banglo 成日做係你 camp 嘅。哦，你係咩 brigade？你是嘅 Boys Brigade 是係你就是under 就是一隻 scout 嘅。哦。特別 under 啲 church organisation 叫做 Boys Brigade 啦。我是出學堂啊，我會領個學堂嘅。哦，I see。伊是 under church，伊是。特別伊是做咩 ？Boys Brigade 是係咩 organisation 嚟？成個 Boy Scout，我有成個 Scout，成個有 drill 啊，有去做 camping 啊 ，expedition 啊。OK 嚇。所以我達到你。有去係 brothers 啊，然後伊告訴我是聽到真濟啦，特別我本身拄到少啦，唔是我拄到啦，是講我規定去啊，然後你使成 remind 我伊會告訴啥物，讓特別聽到出名告訴啥物？出名垃圾麼？然後真聽到是無相，然後我去嘅是我去到本是我去特別是去3日2夜嘛，所以我去到是拄好另外一間就是 Boys Brigade， 樣是第尾一名，所以我去到是樣第尾一日咯。所以而家伊合邊嘅是為是說等是袂使去嘅，伊落掉嘅。但係伊合邊有一個節目，有一個節目，有一個。會使唱歌了，伊樓骹有啥 basement 嘅咯，伊全部有 basement，特別是鎖掉嘅。哦。所以伊開嘅時咧，就是互阮夾咧眠床啊，對，對，阮家己特別跟家己眠床去，了夾枕頭啊，夾做甲冚安了。所以阮去到時拄着是迄個另外一間愛談嘅，就是伊樣嘅 Boys Brigade 本咯。了伊人嘅就。像我有迄個 Bridge and Worship 嘅時啊，伊樣就成
yang 個激動啊呢，yang 成係 speak in tongue 啊，了有人會興起安尼，安尼物件，yang 有做安尼物件啦，所以我去到風險yang person worship 了我應該yang了接波嘛，所以我就去房間嘅位咯，了風險yang 會講啊就多聲啊，講了人識去啊，了。意思是想接 Holy Spirit 嘅是接鬼？對。OK。接 Holy Spirit。了，有人想要往 new member， 就才見嘛，用北韓嗰樣。普及。北韓嗰樣嘛。了，都冇咩人講哦，冇啊，這是講普通嘅物件。所以就陣時樣就走咯，所以搞往老條三至六名嘅時咯，了有橋。伊是新年啊，就查某啦，14年。你是講伊是伊 first time join 我嘅 camp 呢？伊是朋友出來安尼。所以有找我到啲只保位往意見嘛，嗰樣物件。伊紅音，伊不堅持啦。伊無啲啊，แล้ว伊朋友就發現就無啲，แล้ว往 stop 意見嘛，แล้ว特人去吹未掉伊咗。了迄邊嘅位咧，有一邊擺咧是大，成個無咩人看嘅，所以多時間擺咧冇鎖掉，然後靠尾咯，然後無人應咗，然後佢又用砰嗰隻大聲，然後伊就冇見下開門啊，一聲佢人講起啊，講起一手流去，嚇，แล้ว樣就了出去了。แล้ว有人就驚嘛，有囡仔驚嘛，แล้ว我就講咪緊 continue， แล้ว去佢上抱伊手，แล้ว continue 往出頭咗，แล้ว伊囡仔就受，為人成懵去咯，接了แล้ว每一般成未曉答案啊，แล้วยัง就講冇咩數，แล้ว continue， แล้ว佢了甲暗頭嗰時，就一個人出來就我驚對，因為迄邊落山嘅話，愛行淡薄路開到伊迄個加站，然後就 stop 了，然後出來對啊。然後佢又伊朋友講起啊，伊就就我伊成個較sensitive淡薄啊，有時。唔知樣曲有嘅就講伊成日愛 seek attention 啦，條地做安尼。แล้ว我去過頂去過地少10幾兜20兜咁有啊，應該講 almost 有時去5兜啊。我是冇咪拄過阮物件啊，特別迄邊甲因就無啦，แล้ว伊火啊，伊房間啊，有時種佢炸火嗰種會一粒嗰啲爆安尼。珍珠呢？真係，特別真大，面嘢真大。吹，而家有碰氣時往吹到半水吹唔到，而家是吹唔到。搞尾個看就多咗數咗。我唔捌去過，咱成日平時咱咪去大，咱使去看，安尼行順會使啊，還是你都袂去睡？你後曬都會使睡。特別我真係使睡，特別我買睡我驚，所以我袂使去看，你去看伊環境會使啊。伊特別你特別睡人個。伊辦機嘅書本啊，伊只辦機嘅書本啊，成日往去3至5咩？一人應該入幾30塊，咁本嚟只辦機。一日入幾30塊是多？無多，I think 我嘅就是有10幾袋全部啦，特別一人應該30幾塊咁樣。OK，包只。我問問下 Clubhouse 上面係間是唔是7號嚟啊？7號嚟好。是哇。7號唔，maybe 用電話是較平少，但我咧使叫伊用電話講嘛。係啦，意思啊。阿 John， 阿妹啊，7號嘅歌數講完一部啊。7號嘅歌數你講了未得嘛？阿妹講了佢成個事。三下嘅歌數。我講了啊。我地址你啊，等陣。OK， 嚟7號你講起7號當緊到啲 Clubhouse。Clubhouse 出現啦，嚟7號講。OK，這裡actually 我有辦嘅有對朋友，都一般性不是有做完這種啊，
because 伊人是 Malay group 做家己嘅 podcast。哦。伊人是。你 seram 呀 ？Actually， 啊，不，你是新加坡嘅。係咧，我是啲 local 大邊嘅啦。伊嘅本身咧，有because 伊是有做 production 啊，有做嗰啲安怎講啊，去吹。誒？一條。剛冇聲嘢。啊，真冇聲氣。一條。哈。哈 ，continue。哇。所以本身suka 橋安嗰啲，安怎講啊？古嘢故事啊，了解佢 experience 啊，你去做安怎講啊？Paramedic 啊，即係。Paramedic？誒你是聲啲啲對啊。啦。paranormal。哦 ，OK。paranormal。嚇了。所以有時伊大安怎講大橋嗰邊轉來 on the way 去伊嘅 Tesco 嘅direction 咯 ，because 伊是大安怎講伊東巴嗰邊嘅所在嘅，so on the way 伊愛轉去時咧，伊停了伊嘅Caltex 啊。So 伊嘅 Caltex 哦 ，actually 有故事嘅咯。伊嘅嘅 Caltex 係咪 ？OK， 我在特啲大佬俾下教嘟，伊嘟嚟教嘟啊，我哋伊嘟嚟教嘟，聊下，你講啊。伊每一搭不是有過下邊 ，because 佢哋是 immediately from 大橋落去下邊順路去財經者，然後去ปั๊油者嘛，加英嘛。So 伊只到咧，特別伊朋友冇甲伊講咗，伊朋友是大下邊有一道定到做過 part time 嘅 as 佢哋 cashier 下邊啦。然後有自己佢哋伊 cashier。朋友甲伊講伊嘅故事咯，伊故事是大伊 podcast 甲伊 share 甲伊請見，so 伊有一名是伊大佢哋安怎講佢哋伊人嘅 storeroom 嘛，大佢哋咖啡嘅 storeroom，伊去捡物件嘛，so 伊是暗咯，伊嘅 storeroom。So 佢哋是就是伊 first time 去入邊去做，了伊嘛無開會咗，我唔知有可能伊感覺開佢哋門啊，可能內邊有淡薄火入去，花啦 ，because 伊所在細嘛。哦，伊是吼，入去尾是去也，我唔知咩物件啦，伊manager叫人驗物件嘛，了伊個尾驗物件時咧。伊發覺到伊 storeroom 嘅邊啊，隔位哦，有一個白影咯。所以成個查某嘅形象咯，特別伊是冇，就是伊感覺個領域就是嚟 staff 過嚟啦。我唔知做咩做講笑啦，特別。哎呀，馬普基，即係 club 即係 hang out 有一人接來是下條話啫。嚇，了有個轉可能。了。你發覺到我哋平時有陣時哦，伊就解講話咗，佢都講講咗。嚇。然後伊無查了，伊件物件走出來，伊無講過。特別咧，佢哋 manager 咧，佢講，咁我過嚟邊講佢就是講話，聽到。因為伊 manager actually 在無甲伊講咗，伊咪係。伊唔知咯 ，because 伊人有 work on based on shift 嘛，伊唔知 whether the person 是多入邊休息咧，或安怎講啊 ，shift 無相啊，無加了，甲辦時伊甲發現到，伊講伊 manager 是落來，唔知做咩事規日叫人去 storeroom 去捡物件，so 伊家己買去嘅事。
对咯，我唔知啦，到即根呢对啦，就是叫伊人你去下做物件，然後伊就是暫時伊家己本是發覺到嘛，然後每下邊嘅 staff 路人到底是毋是有物件，啥怪怪款嘅，點是每一道不是我人幾若看，伊家己了解呢，你明了？有時想到嘛，所以伊人是講內面下邊嘅，即係是有本婦女啦，像啊華那橋，像啊本龍舞嘅款啦。像啊，一個安怎講啊？伊人無講鬼啦，特別咱講成啊人啊，什麼本龍骨大病咯。本龍骨啊，即係大病蛋呢？啊，伊人嘅燈啦，唔係燈咯，本龍骨。伊是大隻，伊是大隻所在。哦。大隻所在應該是無差小，但是講發現到做咩事有一個有個人大病咯，所以。驚啦，所以至於真濟人本是經過下邊嘅 toilet 啊，伊個 storeroom 啊，所以一是外口人是無發覺到 ，because 我人掛嘅點時是無插些物件嘛，都是去財經，然後無落去 ATM 嘅，咁咯。然後這啲朋友聽到發到要買去下邊ปั๊油啊！Clubhouse 入邊helicopter 你去手哈？哈，我問伊你問下。你講你嘅朋友有做喺你 production 就 podcast 嘛？伊嘅 production 啲名是唔是喇叭嘟 production？啊，對。伊名阿布嘟啊，嘟。大跌倒誒，所以after that 伊正出名大，唔知講啊，係你，即是 production 啊，แล้ว走去嘅款嘛，所以有自啊。伊本有做paranormal podcast YouTube 啦，本有誒 quite interesting 本呢。哦，你冇聽過啦？你 podcast？我本捌嘢，我捌。哦，是。正到啲 clubhouse 入邊嘅，唔是，到啲 hangout 入邊嘅就是對哪喎？咩啊？有個準啊 ！Hello， 你有個準，你拍壞啊？你拍壞啊？你個一個啊？อันนี้我看這個有個準有告訴我。可以講聲啊。OK，嚟你講聲helicopter。這個我講了，我叫苗鬼講本呢。OK，有可能我人看到嘅是上物件咧。OK，所以我學特步 background 就我甲苗鬼頂擺做上一個公司嘅啦。So that time 是你我人嘅公司because of 這個病毒了到冚嘛。了我是 the last few staff that 嗰時留掉嘅啦。做closing 啦，run 伊 basic needs 啊。所以自己嘅事呢我去 office 我甲嗰個 colleague 我人攞錢嘅。Of course 喺 office 有 security 咪把 security 個了大ground floor 嘅。So in that office 是我甲嗰個 colleague 攞錢人。伊大伊 office 我大我 station 嘅咯。了我做物件了伊就甲我講伊愛出去哦，伊愛出去送機。了我講你去that time 是 around 早起啦 ，maybe 無夠 lunch time 會就1點幾10點蚊喺早起。了伊就出去嘛。So as 我做物件時我在1點是的entrance to 我 office 我 office 是一個 sub office 多伊佢哋 office 伊嘛掉，所以你在我 view 在1點就是我門咯，伊門開掉嘅啦。有人過下面我會看到，but of course 無人because 我甲我嗰一個 colleague 嘛。And 有愛過下咧 ，if 愛去 pantry 個 toilet 你特別過我下咧門嘅，所以我看到 if 有 anyone 愛去 pantry 還是去 toilet 都會我會飲地啦。所以我就做咗物件咧，我看到
我可能就物件安尼貴啦，所以我 assume 是我嘅 colleague 送資料咯。That is maybe around 5 minutes 啦 from each key in hand。然後你送資料咧，伊就去 toilet， 我快貴嘛，所以我 assume 伊去 toilet 咯。然後我就無管伊，我就做我物件了後，我行嗰時候我愛去 toilet， 所以我就行去 toilet。But to my surprise， when 我到 toilet 嘅時候，伊 toilet 無滿人嗰陣，我就奇怪我朋友走去落去哩，伊唔是馬路加貴去 toilet， 然後做馬路 toilet 無滿人嘅 ，because 我人嘅係你 toilet 我人嘅 small office 啊是 shed 大波雜波嘅 ，and so 伊有攞嚟cubicle本嘅，所以未講我無看到係伊去雜波 toilet 無嘅，攞嚟cubicle 那款嘅 ，open concept 嘅咧，安怎無人嘅，然後我就 OK 啊，唔要緊啊，咪關啊。所以我做我去 toilet 了，我就做電話 office 咯。然後我做電話俾我做物件 around another few minutes 啊，伊馬路加行進來呢，我講brother 大馬路唔是去 toilet 咩講？冇啦，我馬路加送資料呢，我去 toilet。然後我講大馬快一個物件行過呢，行過我想是路我去看，路都無大 toilet 本。伊講這關係好啊，真平常嘅。所以我 expect 所以。平硬嘅衫，我無看到伊穿嘅衫，伊是只一個影 just walk past 我無記 realize 伊是穿嘅衫款啦。但係你講嘅係咩？我 office 嘅，你當時穿硬嘅衫，你講，你看你係袋咧，特別你期待咧是。對 Nick， 我想是 Nick 特別支持是無。Anyway， 你講下講啲。所以我講我每個你講要這關係好啊，講有時講到 office， 伊冇有看電係你呀。Shit，所以我就甲苗貴 share， 了苗貴甲我講伊會寫嘅事。你講先。我坐喺你 office。攏上 office 啊？我坐 office entrance 啊，對面嘅 entrance 就是苗貴 office， 所以我上一個 walkway。我看到嘅是 a bit more physical 啊，唔是影啦。所以因為我達到有 event 咧，我得到是 stay back 到加1-2點嘅，所以我只能到 office， 因為我得 edit video 啦，就because the next day 特別報銷嘅時候，所以我真唔會達到 office，until 真 late 那誒，所以我冇別曬了。Then 我人有一個 colleague， 我叫 Miss A 啦，所以 Miss A 咧，伊穿關地 A， then 伊個有穿gelang 到伊卡有 bell 嘅，所以過到你知是伊嘅 ，because you recognize 伊 by the bell 嘅。我 that time already 9點幾10點暗暝了 ，then 我佇做掉我 back facing 的我 door 嘛 ，then 我聽到人行過 ，then 我聽到是 the bell， 所以我嘛 feel 到安怎 Miss A 對來 ，then 伊是行過，我後尾是去 toilet 嘅。So that time 我本來a bit weird 咯 ，I'm like okay because 伊較早對啊，伊6點往6點放工了誒，but 我 stay back 做工，所以伊6點 already 對啦。then 我想講伊去 toilet 咯。then after that， 伊 after a while few minutes 之後，我嗰陣聽到 the bell 行過 living 行過 the corridor from toilet 出別行過咯。then 我人嘅 office 咧，伊是 glass 嘅，我嘅。panel 是 glass 嘅 ，then 伊面都是 frosted 嘅，所以你無看到人，你看到影嘅款嘅 ，but 伊嘅 bottom 咧，你會看到卡伊 clear 嘅，literally 伊卡行過，所以我 feel 到阿咪說伊無開門來甲我講話咧 ，because usually 有對人一直都開門講 hi 哦，伊講阿咪會安尼，但我 feel 真係 weird 啦，Miss A usually 有講 hi 嘛，咪實在冇講過下。但 OK 咯，我嚟 whatever 啦，我借物件做啊，嗰上物件咧，我 message 伊我講咁都 office 嗬，伊冇 reply。Then after that 我做緊 around 11 something almost 12嘅時候，即係伊入嚟 check office。你伊入嚟 check office 嘅時候，伊行過 office， 因為我冇聽到伊喎。伊去到咧，伊冚到咧會係咪個所謂冚？到咧會是我有看到嚟，我後尾暗者，所以我知有人冚到咧會啊。Then after that， the corridor 會冇冚起 ，means 有人冚過嚟會咯。Then 但我有一個 very strong feeling，想講
看咩走，所以我本就我物件起來，然後冚埋落個白膠起來，冚開講冚走出去，我走出去時咧。冇咧，咧我 office 會個開掉嘅咯咋，咧我走出去是咧 security 㗎，你開掉鎖就多了，鎖我啲內邊了，咧一看到我係是一邊白去一條斜鏡，如果一打開個 office 一冇看到我 office 會開門，一冇看到我，totally 冇看到我嘅哦，然後講因冇看到我嘛，你 office 嗰冚開㗎啦，我硬驚死，你對看到我 office，講冇看到我，一冇看到我。一條斜鏡，你 literally 條斜鏡話，我跑出來。我就冇收入到入面。可能好彩咯，應該有人鎖下嚟俾我唔知俾我住住。喲。一時佢咗啦。我記得咧 occurrence 看到嘢是真係 common among colleagues 做下啲 office。你哋看到嘢咧貴，唔知是唔是 highway 啊？是點？哎呀 ，highway 係咪？我理解下。啊 ？helicopter 嘅Sasha 是個理解下。啊 ，ex colleague。哦，係。哦。即係有個轉咧，有個轉路。先你又會講有個轉，只能講 highway 哦，我係 highway 有，我係 highway 不啦，我係 office 哦，有過一個，我能頂到我係 office 哦，我能隨一個 warehouse 空嘅，所以頂到我是幫會咧，無咩用 ，just recently this 一年來哦，我能較濟。有用較濟啊，搬個啦空空就是特接觸人，我哋做 courier service 嘛，所以特有人接觸誒。所以嗰陣時哦，我都即你話做教會嘅咧，時候是真做嘛，是流汗了，過後是真做了，是哦。特別我到喺 office 時，我到喺 store 嘅時候。冇幾長嘅啫，到後邊我都是流了汗，我有時冇清衫咩，流了汗咧，特別冇風冇咩，特別都是冇幾長嘅哦，零嘅哦，所以就想講，我諗唔去想講直直想是貴嘅名啊嘛，我唔去想咯，我就講唔知咩數，未必有風啊，就咩冇去查得標，就是直掉，然後咧，你揾另外 office 哦，行 forklift 嘛，啲工人哦，我嗰邊有3個 store， 我有3個 store， 工人。for 你特接觸咯，無 the other side 10幾年無數嘅啫。即個 store 啊，我能用一年入邊弄掉6刀嘢福呢邊頭嘢梅咗。因6刀弄我就是了累嘅啫，because shuttle 多嚟嘛，你弄一啲歪鳥，你就特別叫人嚟做啊。我看我能做滿10幾次，你話發得未打，你話發得講，點解去門人講嘅啦？所以咪去門咯。一去問時候，人講就講咁咩啫 ，because the last time 掉嘅時候，我講嗰時講，一現年是看到下邊是冇物件，特別唔知做伊 shut 對門是大邊哦，特別看是冇物件，所以咪去問人講啊，人講就講，你下邊哦，中啊是 highway 嚟，唔是歸接出嚟嘅，所以下陣時我講同你，喂講人就是安怎都是直浪啲，我都直了累。即係當你講 highway， 當我係覺得講 highway 就是你講你幾接出嚟 highway 時哦。對，我講唔知是唔是 highway 啦，伊人歸路而係，所以人 experience 歸。成個阿龍嘅你睇啦，阿龍咁就車困咗背起啦，阿龍。你我能叫下你 shuttle 做 shuttle 啊，佢往水嚟位啊，咯，往大到可以有一人嚟繼續做 shuttle 嘅，你一年人落嚟啊，又講幫你東北。keras lah itu. Yo做過百位哦，有啲位啊，一年做10幾年啦，幾廿年做一道路啊，一年做啊幾道嚟講，唔知咩數講，唔是路呢，講電刀啊，電刀嘅烏嘅單人啊，唔是達到出問題，達到就是有人弄掉你每都是啊，真奇怪嘅。still 有個你 facility 你位所在 still 同佢。有個啦有，所以啊，啲荷蘭就好啊啦，少了人。sofa 啦，貴啲無數啊啦。哦 ，OK。
我人無甲人講啦，咪講哦，達到弄了就是講是鬼就耍啦，免 responsible 啦是哦。哦，出事是偌鬼啊，是講嘅。就是講袂使啦，咁。哦，哇！別人個出去，會講鬼故事。Clubhouse 是你哋啲啊？嚇，你是出去啊？哦，哈，這是啊，大家吹。知道，我就是你聽法律 crew 同我講嘅啦 ，Indonesia 嘅 crew 啦。伊講知道是I landing 咯 ，landing 到落我未記啦，是阿妹啊就。一飛機阿妹啊 Airbus 320阿妹有內 crew 坐嚟啦。一個 crew 嘅後椅咧有時向 passenger 嘅 back 嘅啦嚇，แล้วก็一個 crew 嘅咧是畫妹是向伊 galley 嘅啦，แล้ว一個向 passenger 嘅 crew 伊度邊佢去甲伊個 colleague 講，我唔知做乜事，我心該亂，我該 set 可能紅險咯咋，所以 crew 伊 colleague 佢講，唔係講過，人落到 landing 嗰時，佢嚟講一個事啦嚇，所以咧咪嚟 landing 咯 ，landing 嗰時。伊 colleague 度甲一個向 passenger 嘅 crew 講咧，阿媽你甲我講你風險極深，因為阿妹你啊有一個我一樣嘅查某嘅 spirit 好了，了嚇，所以樣 later on 伊人learn from pilot 還是 the engineer 佢人講咧，因為 cargo 有係觀察，即查某把你歸線。แล้วอีกป้าสิ passenger ตอนที่ได้ same flight 所以是那極閃嚴感so 我只 feel 到哇成個歸線嘅人啊 spirit 也影響到人活嘅人嘅心嘛我 feel 到啊就有的人成日咯就講我可能是伊係你知道講伊係 presence 啊你會 feel 到樣嘅 pain 你會 feel 到樣嘅 emotional state 嘅東西是講咱唔知呢，咱唔知做唔做紅險，咪成個 overcome with 這個 feeling，咱唔知，可能咱個背，你多背機做，安尼這下有拄到咩奇奇怪怪物件，成日都毛菇咧，毛菇對背機是只隻咧，鬼個事。冇咯，真係我冇拄到啦。你喺 hotel 咧，但是大家只 hotel 咧嘛。hotel 我都。冇咪拄着啦。OK 啦。OK 啦，順啦。點解毛是唔是毛菇？講伊鬼借的鬼啊？是唔是？伊一講就借人一借啊，特別這個會記聽鬼告訴人已經困緊去啊嚇，到啲 clubhouse 啦。我大媽做物件，就半聽了，半做物件。我串你㗎啦，嗱，龍已經困起啊嘛。我講就你謝謝你嘅。Laura 嚟啊，Laura，sorry Laura，嚟 Laura 嚟，我請你起來 Laura。哎呦，我打你，我個 private message 寄嚟這 room。我請佢 Laura 先教嘛，所以嚇 Laura 起來啊嚇 ，OK， 你等陣啊 Laura， 聽到我 Laura？ 我聽到。OK， 你暫時你等陣啊，我學即係莫子講嘅時，你講，哇，我就。你好 Laura 講啊。OK， Laura 你講 ，Laura 你講。人聽到我講話。聽到。聽到。係來你講。你是點解到啲 YouTube 喺邊嘅隨網嘛？是唔是？對，好個仔都嚟。我再隻句啊！我問豆哥，伊唔知教我咩哋再未掉啊 ，skip 掉隻豆哥，未曉教。豆哥，你是唔是個超級㗎？我同你講，你係 download Google Meet。tapi 我真係冇用 Android 所以我冇咩會記，我自己。你別見啦，係用 Clubhouse 嘅用咯。我叫你試下，你嗰時用 Google Meet，因為我 Google Meet 嘅先啦，因為會使嚟 join 人 Google Meet 嘛。OK， Clubhouse 嘅樣 Clubhouse 嘅。
baru dia個是ghost story 個。對，我等你啊，我怎麼未拖你起來？我看你接來隻，你個出到對。我唔知嘢嚟蝕咯，接嚟個仔出去，我唔知接嚟接只借到。哦，แล้ว我就是看到你接來了，我想要等有機會再講，我是看到你其實冇去了，我是介人講我看到你嘛，แล้วOK，別緊來大接來你使教我講嘅咯，我講攞出佢，咁乜鬼個事？嚇對，佢對你畫面是咩咧？我冇畫面。哎呀死啊！你看伊篤牆，你咪叫篤牆咯。OK。嘅水呢篤牆。多長啦，你講。你話我係實講嘅嚇。係使多長講。我講下擺1990幾年時，我厝就會少年我就搬去辣椒啦，係嚟老嘅家龍爺後尾下邊嘅擺厝大，然我就是睡了迄間厝咧，伊是真呀垃圾嘅，迄間厝。換掉真濟人真咩，就愛着換人，我人唔知了，我就去睡掉。早嘅時就是厝就會燒了，無厝大，互人去睡一個厝。如果人就有得你叫王爺，就是講係咩三太子，唔是咩豆母娘娘，係咪豆母咩個頭？特別是啲迄個舊嘅家龍爺後背嗰邊嘅。哦，舊嘅唔是大間嘅間。唔是特別舊嘅，馬路一去大間本了嘛，去個正大間樣。哦，唔是講你食胡蘿啊邊，唔是。OK。then 我細去一間厝哦，咱呢間厝咧大了就乖入厝大時咧，個有請人嚟講像個安心啊，做社頭啊物啊。then 想講入去大平安咯，then 我細迄個關公，伊是種老款嘅關公大話，古早嘅人是細嘅大話，唔係真嘅。然走往大下邊嘅時咧，暗暝我隔了就成個困袂掂，反正厝內人。然暗時暗暝我落來，了我看迄個關公，目睭會叮當嘅，看了我想講我目睭起落，袂困呀，目睭起落，迄陣時個無感覺講迄間厝是真垃圾。了到暗暝我困吼，我會成看目睭困到半暝，我會聽着講，人有伊咩？我頭先呢件事，我是想講，唔知是寒冰啊，是咩啊？伊想有一個嘅人，真大隻，咱是看袂着伊頭，會看到伊骹邊，然伊就拖了迄個鐵鏈，然伊就扣了往迄個房間嘅表，大頭前房，拖到後尾迄個在經，然後尾在經了，我就對了伊喊去，對了，伊扣迄個表真呀大聲，喊。像家裡迄個壁咧拖了咧鐵咧，咧因為迄個厝是老厝誒嘛，咧伊個是房誒，伊個殼是房誒，毋是阿毛灰，所以家邊咱會聽到人行路啊，咱伊壁本是房誒，咱會聽到講人靠迄個壁真吉利，咱迄時呢時我就想講我做房。然後到我本困嘅時就反聽到，然後我對迄個物件，咱行到迄個財經咧，伊財經有一個迄個天花板，一個坑，互人去修理登記嘅嘛。然伊個老型嘅厝是無冚嘅，伊是房嘅。然到我對個下邊去吼，伊成個背去對面一就冇飛去。你無驚你個家對？無，我迄陣嘅時是我想講我是啲做房了嘅，特別甲交尾嘅時，我甲係就講迄間厝是真垃圾嘅。時我人搬去啊，因為小尾厝貴啊，真無用，連個真激心，了我無去想着反正物件反。但你是看到伊迄個鐵鏈，迄個大線嘅物件，是到底你房內面你出現頭你看到嘅，但所以你家對。伊成個叫了路去，然後伊拖了迄個鐵鏈，然後伊扣迄個壁，扣，然後到暗暝若是講落大雨嘅時咧吼，你講就會卡入來迄個房間卡入來往房間嘅你開落來真吉利咯。安怎卡袂着燒啊？無着燒，你會聽到真哇！你迄個電響像縮電入來安尼款。哦。也原來吼，我搬過後，我才知講吼，逐人會拄着故事是無相嘅。了我係 repeat，逐名是相嘅，會見着講
人靠迄个壁咱来，咁阿妹我若是落来，阿妹半暝落来咧，我就会看到迄个观光伊目睭叮当咧，个看了，如果很对了，啥是对了，你行去哈，咱个观光的边边无上去啊，变个真恶款咯。哦。有佢後佢又唔知是伊觀光變咗惡看路㗎，還是伊觀光被關一隻惡一隻物件？唔是，佢哋觀光已經是接掉佢哋物件。白行物件，要賣。then 我搬過後時，我嘛甲講起講，因為我嘛是大萬山賣物件，所以天光正早。就起來4點幾，伊講伊大早起來是往走卡迄個10分到頂嘅，真正垃圾嘅。伊講大咩明明就是如清氣、洗清氣，做咩事困車就成個人食個幾到頂，反正真正垃圾迄個幾走卡個了。咱伊講伊大早伊早起嘅時，但是伊開坑啊，因為要行滾水嘅面，咱伊做伊 breakfast， 咱個行breakfast 去半山食嘛。咱大早時伊煮伊就去開迄個走卡嘅坑啊咯。咱伊捌開後尾門，因為伊聽到聲，咱開後尾門。咱伊講黑嘅物件，一成日穿嗰啲黑嘅衫，紅人冚落來伊個頭啊，冚伊個面，伊條驚一個冚門ਹਨ。伊無講出來一個個，無講出來一個事安尼款。過一往搬厝咧，伊甲講出來。哦，那咁樣看像，你是像一隻啦，一先。如果伊靠伊壁是伊個鐵人靠壁，是個手靠壁。哦，伊手，咱鐵人是破了迄個老幫嘅位。了我人到對你唔知有講反正事，因為迄陣時我真激心嘛，厝就燒了，咱就無去想反，了我知就嗰邊伊成個錯亂很，但是伊好啊講啊，反正。哦，特別啷個時候，嗰是 because 就就少啊 stress 還是激心嘅。哈。哦。我人讀幾哪年啊？讀幾哪年？係咪啷讀下邊幾哪年啊？哈，因為掉回少咧，就 stress 咧無去想嗰物件，我苗先是無好在驚嗰種。哈，然後我買。伊迄陣咪是一搬入去啊！伊直人頭疼啊！直袂好啊！看陸棍係咪？甲了本袂食藥咪本袂。所以佢經厝人甲了會影響到啦，就影響到。哈！經厝人甲了有代志嘅。咱過後時，阮家去看講，原來迄間厝是碎掉真濟人啊！人較濟大一兩年，甲了人搬走安尼款。是到我爸，我發現着講迄間厝垃圾嘅事。就你大啦病，你無感覺，就講你家己啥袂知，使啥掉面去安尼款啊。表示是我爸頭嘅時，伊要去割膜，辣椒割膜。咱我媽伊甲講，甲我媽講，就要土芋頭咧，伊去迄個紅洞，是去得家會，我去得家會，是我媽袂正接去，特別是問我爸呢，一隻奇怪就是迄個太上老君，伊就叫我媽接來，伊講你厝無好勢，你嘅先生開了刀過後 ，actually 迄個目睭是無關係嘅。伊講，白明見政府已經好你迄個日子，你特別去開啊，袂死嘛。咱因為就是我嘛去牙虎頭，就是馬仔嘅，就是要開刀安尼款。咱伊就講，actually 真亂嘅，你厝真亂，咱你就要開了刀嘅時，你個到邊來問安尼款，然後到邊來問時，我家仔講迄間厝是真垃圾咧，伊講攏大久會做攏無好勢個了安尼款。哦，你 advice 叫人搬啊？佢伊先時無搬，恁因為我講我燒嘅厝了無累，因為是到你是後面本無，伊真正是燒個了後面本無。咱伊就講伊要來看迄個特價會數。伊要來看，咱看，伊到迄邊時，伊無講咧，伊講我要來是攏本破攏知，攏本袂使對伊講第時有人要來看厝啊，哦，咪揾伊人，咪學迄個人知講人要來，哈，你講無掠袂到嘅，伊講，但是講迄個觀點嘅物件較濟掠袂到嘅，咱佢是伊看伊無講後面咧，伊對伊啊往到去得家會迄邊嘅位門，咱伊就講即間厝。愛做嘅是真艱苦，特別按照迄個厝頂啊，嗬，還拍節拍甲真旺甲會啥，加
改掉伊啊，伊讲真阴进厝。所以後尾冇做到啦，所以就是叫人搬啦。因為講無嚟做嘛，咱個是衰嘅嘛，咱所無去做，佢後時伊就叫我講慢慢隨厝盡量搬，無大久，甲咱人真快說，也像小氣也未家己，我唔知家己做咩未控制家己。你陣咪是，我喊起了，我規個口真細小，真運真高。有我會變做我們會點點看到迄個物件，咱會 feel 到，若是講迄個物件是垃圾，我哋會換我哋會 feel 到啊。所以你平常時無啦，你平常時無目睭無看到你濟啦，是講你大下一間厝是你上拄到較濟。過後呢，我哋會曉。當金嚟啊！古早細漢嘅時咧，我是會 feel 到是毋是垃圾物件是。會看到紅光嘅物件，安尼看。有古早我看到，我本未曉講，我是看到紅光嘅物件。咱我捌甲我媽講，咱甲人講我笑嘅，咱甲無管，咱甲我頭一早甲我媽講啊，無人相信，咱甲我媽一人相信。然後我甲伊講咧，伊過去買字，伊毋捌買字嘅人咧叫字，我叫字。淡仔豆嘅會即個多搶嘅物件。我是愛問你抓偌久，你甲講抓幾難年嘅事，未夠冰咯嗰陣呢？我大差唔多愛4-5年嘅往。哇！夠冰哦！我家己有神經錯亂去，大上古家己神經錯亂去。你安怎？你大下冰嘅時，你幾時甲發？幾時甲去？拄着你迄個在教會嘅人講你厝垃圾，你幾時間發覺到？只是大邊個4-5年嘛？就是我爸伊迄個政府紅人個目睭是個目睭是呢，伊叫我媽去，我媽是已經大幾年啊咧？應該是多2-3年哦。所以冇一準啊啦！你唔是講你去大頭一年是甲你講你個加大4年，你冇食病？因為迄陣嘅時無材料無材料搬厝。然後伊個講就是伊做互阮衰啊吼，運價吼，你做好物件本無順利，你來找着較好嘅物件本找袂着，安尼款。找厝本找無，係咪？伊食掉你目睭啊，食掉就是本來明明是啲頭前會看嘅物件，變得無去個了，肯定看無，人看袂着你本。Actually 這個你講嘅本是正嘅像我嘅 family last time 本是丟過我哋厝過嘅。安怎？我人本是搬入去，迄間厝本是水嘅啫。等我迄間厝我人大啦，知道好 street 有本隊搭間厝，家己規個，家己嘅 resident 係規個啫。then 像我就是我只細漢嘅時候，我無 understand 嘅就我特咩查起啊，我一人會請成嘅。Before dawn 嗰陣，譬如我天光我家己請啊，我會聽到人罵經嘅聲。一人罵經啦，就後邊嘅波。有人學 command 啊，上面我聽無明白，但是我會對了伊聲，會使對個。一家樓卡，一家成一聲近咧，對，特別到一家伊kitchen，呀，你講話對無？然後有時我 parents 都看到我，每日都做咩講，我聽到人罵經嘅聲，特別我扯聲扯無咧，講阿妹去巢伊去困，所以迄間厝我人大，我仲是我人細漢嘅，then 我是 after that 個大漢啊，過來。有看只邊啲時啊，佢哋知影，佢哋罵經嘅聲，佢哋 command 是日本啦。Shit！唔知哦。then 嗰邊嘅厝哦，都 then 真係幾嘅 ，then 個 whole house 真係幾嘅 ，then 我哋有樓頂有3間房間哦，我哋個人使困一間房間嘅。我 parents last time 有幫我哋3間哦，我同我 sister 佢幫你一個房間困哦。then master bedroom 一樣兩人困哦，特別微嘅啫，伊講。阿妹嘅時啊，我是一個啊，sleepwalking 哦，行出來在伊廳下邊行咯，特別咧，一個了，安怎我本身是起來伊車了，伊就去叫我人放到邊去困，了放到邊去困了無久啊，到我 sister，
然後綁到啲一個仔喂，然後一直恁達達啦晒人做嘅物件是想嘅，做嘅moment是想，但係我唔知，即係是 after that 我諗搬出去，跟嚟咁樣講嘅，恁上嚟講嘅咯，都唔夠，I think basically when 我見那時攞3歲到個7歲7、8歲啊，所以怪大下邊怪古本啊。5年咯，我啦 ，OK， 按照我講5年先，你說啥？因為 parents 我都弟弟，人知影厝個 problem 嘅，我諗佢暫時因為 sister 佢都無 baby age 嘛，無講 baby age 無困無安尼因為 baby 囡仔考啊，可能 baby 啱未困時考嘅時候，我諗都無安尼 age 嘛，我諗佢是困一個房間嘛。譬如我嚟 neighbor， 後尾 neighbor 佢咧佢別人哦，查起唔啦，按照咱們還沒人考啊，咱們咱們人都咱們穿，這樣理，那房間本是我 uncle 來住的時候，伊本未困，我咧有請一個妹，我幫我請一個妹來住，來啊，本是我房妹，伊本是啊，得咧伊開始走路，伊有直直甲我媽講我住喺房間未困嘅，我 uncle 本是伊來住。你走路，伊咁樣做，走路佢啲看電視機啊，什麼都睇不咗，半暝三更睇不咗，伊未困咯。就是讓細漢囡仔困喺一間房啊，還是八間房？哦，上個房。就你後尾是讓 continue 到大間房，讓 uncle 來是甲你 mate 大上一間房，還是讓搬去八間？冇 different time 啦，我妹走了，特別我 uncle 本來住住。你讓囡仔是困八間房，還是困上一間？你出間厝幾間房？隔邊一間房哦。哦，係。三間房。所以我諗我 family 是住一間房嘅，所以 basically 是阿妹開門啊，嗰啲都是 barricade 啊，咪出來啊，咪出。哦，shit！誒，你啊，直接講，我咁啲。你困嘅時候，仲喺度講？阿妹是。不，伊困嘅時，阿妹我 uncle 困嘅時候，伊唔敢困上面。伊講伊看目睭，就看到種個裡面有人就睇啦，有真正看到種一個血啦，看到種一個物件，所以伊就驚咯。因為伊驚大膽，伊驚到伊袂。你一落來有捌困到喺你房間？就是我人，若是幫我人囡仔在面困咧，我人就會 sleepwalk 嘅咯，我人就會驚，就會。做嗰樣奇奇怪怪嘅物件。意思就是有 feel 到有蝦米物件，有拉撒到有蝦米物件，你困嘅時。你囡仔袂曉。無拉撒，我諗唔知。我都唔知啦，我諗唔知。啊，伊想樣記。大人看到。啊，大人看到伊 sleepwalk 起來。所以意思就是 different people 那邊困就是 different 有 different 嘅 vision 就是，但係那囡仔就是 sleepwalk。大人就是會看到物件。你知講你共人看到蝦米物件？唔知咯，我會記，就是直直記了就為了我每個買小買到叫我買臭小就趕出去，我都人看人驚。然後我人嘅厝，真奇怪，嗰邊哦，然後本人所想嘅講嘅，你愛搬哦，你直接搬未成。搬未成，你等人時，我哋嘛，你做生意哦，你。大人等人只驚看到鬼看到衰就係，because to them 我人我伊 affect 你生理 ，affect 你 everything 嘛，對唔對？所以我人就是被出嚟哦，咧嗰陣時就是愛做下面本未成嘅面，咱都去看先咯。另外別人真奇怪，咱特登去看厝嘅時候，家己要去看厝，對我來就是笑咩㗎，唔使想要拍死來，我哋笑嘅啫。就頂到我厝冇食飯。你看點看未成，你都頂來幾間看未成嘅，有陣時按照講話，我本身是笑咩？對，頂到我人冇時間嚟看。Oh my god！但係伊人唔是人家記錄，我冇看過，我本身是安尼惡嘅人，我哋人就是對來就是我哋丟，安丟我發到我看一邊本身想講，還沒數，還沒發生，然後人都見冇人講咯，你冇人講啊？伊就係講，我特登去看厝嗰時，我特登看厝呢，都是笑咩啊？冇看厝。伊後尾成個買互人走呢？對，你就講，路人未去看啊。你就講，意思就是，你做咩啊？本來本身拿厝參詳哦，因為伊會成個伊在，伊會在咯，所以裡面就是你做明嘅，你係靜靜拿靠做咯。
不，伊人会知，somehow no，所以说 after that，我人去 temple 去问了，伊先就讲，你人免去看了，你大这间厝咧，你是爱大5年嘅。哦。无通，你讲 anytime 就是你 before 你命走啊，你是袂走啊，伊是你命嘅，你愛過這條。即個then 準是5年啊，我諗搬出去啊 ，just very easy，just 那邊出去看，within 2 weeks 搬出去啊，哇，真奇怪嘅哦，那個你，所以人講有時人講我人相信鬼啊，係咪？但係有時你大過嗰個位啊，你唔相信，你家己 experience 嘅經驗過啊，你唔想嘅咋？你唔是講我唔是講別去查，別去看嘅，你when你真係大那邊過啊，你真係 feeling 上咗係出嘅 feeling 上咗伊唔想個 conjuring 啊，可能個理啦，你笑嘅 conjuring 啊，你是dramatize。伊上個你知下你 Haunting of Hill House 啊 ，Netflix 嘅 Haunting of 咩 ？Hill House。冇看過。你有看過？我有看。嚇！請者，解釋者。To me 啦，伊 feeling 是安怎嘅？伊鬼未講成個 like long 類門，未講有啦，of course 有安尼數嘅，但我哋 experience 話伊無安尼講惡嘅。But 伊嘅 feeling 就是你知 in Haunting of Hill House 唔是一樣大嘅厝哦，伊咱知 there's something wrong with the house，but 一樣 one is 一樣袂走 ，number 2 is very very subtle 嘅，真正你往時大下邊嘅時，伊無講成個安尼大樹，甲上排你講哎呦有鬼啊袂走呢，伊是差人你淡薄 ，maybe 你拔刀嗬 ，look back 嘅時，你個感覺就講哦，原來是。對。after that 我講我有啲講咩？我講伊無出面呢。就係講呢，就少呢。出面呢是我 neighbor。出邊咧就是我哋嘅厝嘅隔壁。就所以我講特間有家己開嘅。你知道你隔壁人告訴伊個人講。Because 隔離就是 after that 過咗陣時，隔離搬出去啊。then 我哋meet up 隔離講起哦，丟落家己厝點到。所以伊人嘅厝是，伊人厝是真衰，伊人厝就是一個查甫鬼紅穿衫，特別大邊好嘅。有得我問啊。我唔呀，你 area 是嗰隻 area 即係。你講咩？等陣放入啲，你講咩？我講阿 John 喺你所在度大位是安尼，你路人有去。我去 research 看下邊嘅所在係咪？你個導演會得字酷係咪？這個是大 BJ 去到嘅。哦，有 BJ 就係啦，三。BJ 嗰隻 area 先。Sri Manja 喺度。哦，呢個是可能一個吉邦嘅 area 哦。冇，你去，這個係到山威，Bandar Sunway 度嘅。Bandar Sunway，哦，你講係 BJ area 嗬？嚇？你講係係 BJ area 係咪 KL？我喺 office，我諗佢到 KL 個灣度，我搬走啦，but 我喺 office 個見下邊個，我 sometimes 我跪下邊看到下邊嘅厝嘅，我覺得真正 run 到嘅，你冇數啊，你未去下邊大嘅。了 ，OK， 你講聽到你隔壁係聽到隻查某穿紅衫到特別好。你隔壁係是樣看到一個查某穿紅衫啦，樣daughter 嘅咧有看過嘅，就是樣困啊，都有人大房間內面好啊，都看到啲查某在邊好。樣真好笑嘅就是有一個 daughter，樣 elder 些就去新加坡咯，新加坡做工，แล้ว有 boyfriend Singaporean 嚟。then 對嚟時候，佢陣時 I think what 20 years ago 咁樣咁啦，所以呢度 quite conservative 嘛時候，所以嗰時呢度嘅 sister 一間房間，咧嘅 boyfriend 度家己人到一間房間去，報名上嘅 boyfriend 度看到你查某度聽下嘴都〜伊都去拍伊個 friend 妹哦，拍伊個 friend 妹個有鬼，伊個 friend 個拍困啊，伊個 friend 成講自己小佬阿妹幫咩成日點樣困？解啊！佢成日哦，
那对嘞，那做咩？呢度别单我买咁樣笑咧，呢度開車尾開車嘅車數是走啊！哎呦，走咁運走啊！哇！走我到房間裏面好咗，那我那daughter 們會咧個daughter 們，那要麼是被用 science 嚟去 explain 到想我之前有人在嘅房間在演出，講小咩就是穿紅衫個大面好，一去牙鎖啊，佢嘛牙鎖，幫咪啥嘅去北嘢樓梯啦，北嘢頭殼。我俾看人行過哦，成。被 trap 可以拔刀啊！But ilang ada yang kau kon yang geli siapa ni? Actually, nanti yang mother kau kon yang mother hasan siapa yang ang tua yang cuci siapa, thamu tu di lah, di tu career pun jenis pressure, all this problem lah. Now, ia cuci le, ia banking, now ia bed, แล้ว頭前就是係你成日一個 mirror แล้ว就搞一下就多頂有 mirror dressing table 咁嘛。播咩時候伊播會看到伊按 sleepwalk 咧，就坐喺下邊梳頭毛，成日蹬頭毛，特別按是冇頭毛嘅，是冇頭嘅，就梳成日查某咁，成日查某啊，直梳嘅頭毛，真係厲害啊！邊嘢真係。這是你 KPI 啦 ，KPI 字。我 KPI。Oh my god！好個大浪喎咧，明顯啊你處。哦，是咯，那樣。特別我唔知你每個禮拜爸爸看樣個叫看到。伊人無啦，樣無，我嗰陣時無安尼坐，因為 parents 無安尼坐，我頂個坐看到嘅個坐是我咯，聽到嘅咧就是我嘅。哦。嗰 maybe 我個 sensitive 嗰陣呢，另外 sister 屬個細漢嘛。你有去問先，你講無壞，你講唔是你厝嘅問題，伊想是下你貴嘅地。大病因未走嘅，因個那是未走嘅。你要講到係咪數？因係咪是聽到成日講有日本手嘅事啊？有定是日本，嗰邊是那邊是 mining 嚟，嗰邊嗰嘅地嘅啦是按怎講reclaim land 嚟。是聽到樣嘅是買伊叫咩啊？你石所以樣聽到是最咧是田地度對係起厝度對面先。對，แล้ว樣就講咗只人電建啦，嗰啦大名啦，地基啦，嗰啦有樣聽過樣嘅名，嗰 the other side 咧，我諗嘅大曼嘅對面咧。人講樣做嘅時，樣嘢伊水佢出來時，伊買水佢出來就看到有骨頭，有皮薄啲有骨頭嘅。伊地啦，地派唔是到啲厝，恐怖。所以我看有啲人樣去買看厝時啊，即看去水啊，未必都運好嘅時，都看到好嘅厝咧，都運嘅時啊。還沒運來嘅。特別我正相信看厝嘅 feeling 嘅咯。你入去厝啊，你會感覺到，你咪講就啲現在想，你會感覺到講無好事啊，你會成心成傾傾，可能你都買嘅。你厝唔是只水本好嗬，你成看別幾百成傾傾嘅，可能。你都唔聽嘅嘢俾啦。你可能明日都愛去聽嘅咯，愛去相信嘅咯，家己。買單都家己啲。I agree. 但你 building 有伊家己嘅 entity 嘅 ，even 財經啊、查某大波啊 ，even 有伊家己嘅 entity 嘅。你啥講啊？你是查某啦，你出去大波嘅財經嗬，你會 feel 真啊唔舒服嘅，even 冇大波啲裏邊。because 伊是無相嘅 energy 啲裏邊嘅。我係喺你 YouTube 嘅 chat 嚟個人講電米是叫做石邦。下崩啊！下什麼意思？下是電咯。OK。我細漢嘅時捌聽過一句話，下崩，哎呦，真久冇聽到咯。下崩咯，對，就是下崩回去啦。我講一個啊。崩是雲南話，馬來話。係咩嘅？龍邦嘅邦咯。哦。伊是馬來話。
下邦 OK 了，下一個係咩？我講講一個啊，本是安尼講你厝本是伊所在本是下邦嘅啊，覺得個本領入邊，覺得個本領，我呢個我真係覺得個本領喎，覺得個本領入邊哦，我啲道嘅入邊 friend 哦，我 sister 嘅 colleague 嘅，then 我能本白嘅啦，because 我計人做生意嘛，所以咱就好笑，因嗰時 outstation 嘅囡仔嚟幾十個就來回呢。只是 about 2 years ago 呢，所以伊人講是做 event 嘅嘛，所以人來哦，人 for outstation 人來大，人遲就會大 ，but event 一來是人 maybe 出3禮拜，人講個段嚟20幾個段嚟，或 maybe whole month 個段嚟，所以人就遲一間厝咯，就遲個覺得個 morning 啊邊嘅成個 semi-D 人講咯，是小嘅 semi-D 啊，到安尼個係 standard 啦。千幾塊都冇夠2000塊啫，伊 rental， 人爽爽去睡，4個大波去睡，就見伊辦子哦，見辦子嘛去睡啊嘛去大哦 ，OK？ 我係 friend 講啊，一第一咩節呢，就出問題啊，伊房間哦，直接咧阿妹困時哦，伊被會搖嘅哦，被搖嘅，你會聽到人喊嘅哦。等你人都奇怪，等人講死啊啦，所以人講，個趣味哦，人個愛做成個 paranormal 嘅啲愛去買一個 GoPro 嚟掠伊哦，你死人嘛困房間哦，掠部嘅啫，伊 GoPro 哦，伊會使佚佗幾日啦，係咪啊開時哦，特別暗暝要掠伊時，免時人要成個做伊時哦，放伊房間，然後暗暝人困，一直冚開了，伊 GoPro 對嚟冚。人就講，人講唔知啊，做啊被做被 capture 咗，伊 GoPro next morning 都開哦，伊 GoPro shut down the same time as 伊人冚開嘅。哦，你一個鬼哦，真正了電嘅哦。人就這樣人講，我人大，一幾日我人跟他出去 event 啊，白白跟他出去做工啊，都無人到厝嘛，特別人對來哦 ，aircon 開了。電視機開了 ，fan 開了，跟佢開了，伊講了個樣，伊講一個冇辦字哦，伊個了點，特別，這裡是講好笑嘅事啦，但係到南邊時，嗰陣時真正，嗰陣時嗰陣時驚個半夜三更，佢走出來個了，等伊嗰個 friend 講，看到伊卡紅青紅嘅，然後看到紅色嘅 dress 上面。看不到人啊，特別看到啲 footstep 入面行來行去，我驚個伊人個啦。After that，人個啦是這邊出嚟 pay for rental，and then 伊 homeowner 哦，佢買房人哦。哦。可能咧，一 call 伊 owner 買佢講，有冇 rumah ada hantu？ 伊走嚟講，mana ada？ dia 就講，you tak percaya， you datang。伊 owner 哦是唔加接拍緊厝嘅。哦。The 6 months 伊人介意嗱佢知咯，人介意 owner 啊，介講伊 owner 伊查某 owner 是唔介意，所以 after that 然後一刀人就去找一個人工 ，OK， 人找人工可以一個壺，然後我個 friend 就去舉伊壺，就別去，伊講放你嘅 front door 下邊嘛，放你嘅門入面，所以咪舉咯，咪舉隻狗伊徛起哦，伊舉狗伊徛起要放伊壺嘅時候，伊狗伊準啫。伊咪講咯，伊上面 friend 佚佗伊嘛，伊咪講，伊講買我佚佗啦，我呢大隻我巴肚啊。然後，即係人家做伊講嘅時候，伊 friend 是到樓頂行落來嘅，所以伊是一人到樓下嘅，無人嘅。你講死啊，咁樣打落，一打落去時候，伊 friend 就行落來啊嘛時候，有兩人嘅嘛，伊 friend 就行落來問下面說，伊講冇啦，你佚佗，伊講冇啊，到樓頂啊，伊講對。OK， 那麼咁樣放，是人叫伊姐姐，人是姐姐做嘅，你咁樣打落去哦，一打落去哦，樓頂嘅門個啦哦，冚哦，一粒，砰砰砰，伊人就驚啦，人講死啊，這條虎冇夠獨講啊，然後佢就在門哦，喺度門，然後就我 sister 就會講 ，OK， 我 father 從人去 temple， 然後去喺門人講，我嚟 temple 時人講就講，你下邊有一個。佔死嘅，真正惡。所以講，路人就這間厝本唔是路人嘅，這個 problem 唔是路人做嘅，路人伊被路人走咧，伊是被係咪？因為伊是被對亂，伊是講被對啦。當然，可能一條湖，可能平安淡薄，咁樣出。
人讲真正个例子，因为你不个来知嘅啫，因你不个来哦，知下佢做坑哦，特別人在那邊有隻查某鬼，because 人聽到伊講嘅啫。個校嘅人啊，聽到那邊有隻查某直直講，真正希望啲人講嘅，特別人當那邊聽無嘅，所以伊家會來，伊家就來咩？伊家會來咩？哦，幫助你路嘛。哦，你想個女處呢？啦，聽到伊見得好。你隔壁人聽到你見得好，特別我當那邊聽無嘅。然後伊講係咪就伊鬼使成日用 technology， 伊講有一間哦，伊甲伊 girlfriend video call 成我來用 video call， 然後 suddenly 厝嘅電 flicker 咁樣跳咁咯，然後伊 call 到 end 了咯。咪 call 個 friend 對， call 個 friend 第一年嘅妹，大媽你查某聲嘅，係咪人講？呀，伊聽到查某聽到人講。啊，到電話聽就特別家己聽無嘅啫。聽無，你伊家就來啊，伊家就講，幫你接日lagi lah bang，特別啊，你哦，真係啲厝，然後佢後咧就一個。伊樣嘅厝嘅 neighbor 嘅 garden 那邊有一個厝咧，那邊是一個尼姑大了嘅，一個男，所以尼姑就來甲樣講話咯，尼姑本身阿家是知影啦，所以尼姑來請人啦。這是迄個即佛教嘅尼姑，還是漢教嘅尼？佛教。OK。然後伊就問尼姑，安怎你大正嘅？你唔是大，你尼姑唔是特別大 temple 咩？對，特別伊講，伊知影即個所在真濟安款嘅物件，所以伊是來。來正正講，你念經學咧，你 spirit。對，然後伊就講，即個厝即查某真亂賣驚伊是真可憐嘅。然後伊就講，伊是互人 rape 嘅。伊互人 rape，了互人浸死嘅，所以第八我阿公甲伊講，伊是想要伊是浸死嘅咯。所以互人 rape 一樣浸死，特別浸死啊哦，伊是大合併嘅。伊毋是大正嘅，伊是大真正灰嘅，因為着浸死一長人查某浸死啊。了，伊安怎會 end up 到迄間厝咧 ？has to do with 佢哋出租嘅，伊出租咧，佚佗佢哋某某嘅物件 black magic 嘅。所以佢哋某某就是寄佢哋查某鬼寄來做物件嘛，因某某成咁做嘅嘛，是咁樣寄人。了 I suspect 是佢哋查某做了，伊做到伊愛嘅物件咧，伊袂曉 handle， 袂 control 啊嘛。啊，掂去咯，你小咩？佢哋生物啲安尼大間安尼水，安個根本咪大呢。掂去到那邊咯，一直放了，所以查某就 stuck 喺那邊咯。所以伊就安尼咯，咧我 friend 嗰度咧就找到厝啊，咁樣就走啦，人走嘅時候。因走時間好似人家響查你嘅厝啊，邊甲伊講，姐我人走了，叫問對，叫問對咯，講你叫問對啊，伊就喺度 QQQ 喺面啊接車哦，就 reverse 車出去哦，阿妹啊嘛，冚開個咧啊嘛，伊 reverse 車出去時哦，佢間厝開個開個咧，走啦咧。如果係鬼撩女哦，同你講。哇！呢個真係講惡喎，這鬼門變惡嚟講真係。你最奇怪啊，因為真係哦 aircon 嚟開。但係呢個唔是講只惡啊，伊是只。佢想啊！伊只有啦，伊都冇講查落人啊，殺人啊，係咪？你只講惡嘅意思就是嗬。只猛。伊喝咁個咧嚇，你 reverse 出佢兩時嗬。佢間厝係好幾個了咧，伊個開電開阿咩？哇！是未夠哇！就是講唔知安怎樣係有啲鬼有安尼特別電啊，對人啊，電啊，較硬嘅，樣是通，我就是話聽啦嚇，有時講伊人嘅 dimension 嗬，伊是通過電來 communicate 啊，伊較硬嘅，伊是用嘅 almost like 其實 catalyst 嚟就。伊那是你那是 energy 嘛？對，伊是 energy 嚟，所以那是因為做啥一物件叮當啊，啥物啊，那些你小音啊多起啊，啥物，哈你較坎坷，
伊咧會用較濟 energy。但是講伊是用電嘅，成講 electronic 啊，像有時你在樣聽咧什麼 EVP 嘅什麼嘢，係咧但radio static 嘅聲時，你聽到人講話時，聲到啲裡面，樣是 through 係咧 communicate 樣 channel 成個對照講啊，即係樣一條講就是會行時，伊較硬行過，實到啲腳落地個叫走呢，可能就。伊 energy 就是 help 伊人 project 伊 communicate 個人知咯，所以開會啊，物件開會年係你是對樣是免出嚟一啦。伊 5G 啊。住，但係住個住個物件會講下是 helicopter 嚇 ，helicopter 個調是走去啊。有人有講咩？I thought somebody 講這個你會講過冇啊？唔是話唔是。鳥龜。哦，我是等。咧落咧Dr. Chang 嗬，我哋聽到咧就是寫隻 bell 嘅聲，是唔是你嗰邊回來？冇啊，我媽咪有聽人講話。哦，伊唔係。你但秒我直接聽到你整嘅時候，我想你搞啊，上面有你這聲 bell 聲咧。啊，鬼本來講話。唔通。我本聽到。嚇，我是聽你吱，是個係唔是？那你看佢就按秒了。是咩？哈。Laura Bing。哈。多槍嘅。多槍。有我係咁有咩？有，你話。喲，依真係會通你線嚟講話啊！咪，講嘅是調嘅，講阿咗都調嘅，我用 static 嘅人講。調到人真正你話，我啲初單時上講熱搞嘅 bell 玲瑯咧就。我正冇搞，我係男人。誒，你，安你買咧亂起啊？你買？你買？誒，冇講下我。That is static。哈，誒，你用 headset 還是講用你電話呢？我用電話。你冇 headset 啦？咦，奇怪，安怎啊？唔係 headset，冇物件，冇人，我係男人。有。搞我冇事搞。冇，我聽到你吱喳喳嘅聲，你或者佢接出 episode 時，你佢聽到對話你嘅聲。OK，唔緊就是mute掉啫。แล้วอันย講鳥龜講咗就會冚大啊。แล้วlanguage 是讓 remind 我叫我個人講話定之期話有名嘅事，Bruce 嘅小弟教我講嘅幾物件。OK，alright。Okay, so to add on to yes story just now, something similar along the lines 我嘅朋友伊是做 real estate 嘅，做青口，養 baby 出，then 伊講伊嘅 friend 養一個 company 嘅嘛，then 伊嘅 colleague 去過下嚟厝，本 baby 出看到物件，so 伊叫我 one day 伊叫我對去看厝咯，pretend 做 buyer。嚟厝咧是個陣我嘅厝呢，伊是一個condo 呢，叫多數嗌啦叫做 Vista 都。所以我嘛去咯，我開始做 buyer 啦，等入去厝嘅時，伊 owner 是一個 woman 只 pleasant 呢，伊本無愛講物件吧。我入去呢嗬，我未曉 explain， but 我suddenly feel 到一個 pull towards 伊個 master bedroom，但我就行入去伊 master bedroom 啊。但我行入去 master bedroom 嘅時咧，我看到個 corner 伊 master bedroom corner 有一個查某長頭毛誒佇敲掉，佇敲，就個佇敲。Then after that I'm like then 伊成個行袂出，伊 stuck 佇個 corner 爾誒。伊是咪伊邊向啲 corner，伊直直行入伊 corner 呀？無伊徛在迄個 corner，伊想要出來，但係伊袂出。特別所以你看到伊邊啊？我看無到伊，因為伊頭毛長看唔到。Oh shit！喲，了。Then later on 我本 after 我看到伊啊嗬，then 我甲想我 feel 到迄個 pull 想 release 我，then 我甲伊
看得出來 walk around 咯。Then as soon as 我行出來 from the 厝是 living room 嗬，我看到隻 speaker 伊是放了係咧 funeral 樣放係咧鏡啊，放了係咧鏡。Then indirectly 伊想甲telepathically 伊想甲我講，伊袂走，但係伊袂走 ，because of 這個鏡。特別迄個鏡是只 real life 放掉，還是跟他錄聽到呢 ？real life 放掉，real life 放掉，你細聲，所以我入去是。我冇聽到誒。是我 suddenly 行出來 from the room 我看了個看到個 speaker，咧我行個我去個 speaker 是個聽到迄個鏡。Then 迄個查某鬼咧，伊甲我講，伊是到 toilet 位巴肚死去嘅。他一間厝誒。Then 佢甲我講，他一間厝。Then 伊甲我講，actually the owner 是知伊是罪嘅。So indirectly 我本the way 伊安甲我講，so I kind of know 伊嘅厝 history 了。So then 我 just 問like pretend as buyer 是我問問 owner 咯。So 這個厝做咩事來賣下價 anything？ 伊講無啦，伊講伊嘅daughter move out 了，所以伊愛賣下價去咯。Then 我嘛 just point out蝦米事有幫這個景啊？佢講oh no just to keep the house peaceful and things like that. Then 我講 OK 咯。After that 我行出嚟，我 leave the house 時我甲我 friend 講。內邊有蝦米哦 ，then 我甲伊講 what happen 㗎了咯。then after 我甲伊講啊嗬 ，then don't know how 啦，因為迄個厝 for few years 樣賣出吧。after 我去 the next week 呢嗬，賣出啦。所以我感覺到，sometimes I feel 是。有陣時伊物件 stuck 喺迄邊嗬，樣是愛人 acknowledge 樣嘅 presence。所以有可能特別你無條啲講叫伊去冚伊 speaker 係咪冇啦？冇。所以伊個香港你講啦，伊就會提起啊啦，伊成無甲人講伊被 acknowledge 是伊直直被 move on 是唔是 ？I feel 是安尼啦 ，because this is the one of the house then 嗰一間厝是 nearby 本呢本是伊帶我去看，本是賣厝 few years after 我去啊 the next few days 伊賣厝去啊 it's more acknowledge I feel that 樣愛 acknowledgement maybe 樣是小姑對喏樣即係人在 OK 我是到這邊嘅 then after that but I need someone to know that I was你講到正夠備厝是哦，是我備厝，所以你朋友帶你去是再講你會做啊，伊厝會備去㗎，還是會帶你去個 test 門看伊厝係咪物件無好事？有時 frozen 了，伊是愛看有係咪好事？哦。你後尾物件是你有人到邊去嚇？你鳥來嚇，即係飛。我小妹。OK。我小妹。我驚啫。我驚啫。哎呦，這只驚這個塊，哎呦第二厝本嚟驚。哎，我講聽講，你季節10個月時，佢就到底嚟教我講過幾個數下，攏去小白板做功課啫。你把就幫佢多了，就冇去一隻有幾個物件啦，所以係教我講幾個數。就這些哈是嗎？I think 是 Maggie 我自己嘅名。No, not me. 你個名就大聲，我自己。係咯。That's why I mute my mic 咯。OK， 感謝各位聽眾，我真歡喜，我當今日報告啊！感謝大家嚟參加人講幾個故事，嗰度啲YouTube 並冇有嗰度啲 Clubhouse， 有 Clubhouse 我當然特節有 gathering 嘅特節，所以是冇 Clubhouse 人嘅，使去 sign up Clubhouse， 所以人去邊嚟學見到 comment bằng 有定面 menu 就是 Clubhouse 嘅 link 嘅，你訂喺 Clubhouse 嘅 link 嘅後，你哋加入人再參加啦。然後你一零冇，我嗰個就係喏，係咪？我講話係你
啊，哈，我講迄間厝啦，係啊，你講袂了，迄間厝伊咧講迄邊迄間厝是袂做 ，because 伊個 surrounding 伊是大滿嘅，特別 surrounding 有誠濟迄個像個人做公頭事啊，還是做咧人工經啊，嗰個嫌人衰，迄個嫌人講樣像個人為數啊，個人貪累啊，嚇咧，伊講迄邊真正迄個規個區真正暗正垃圾。伊講愛做，伊是伊迄個規個地，迄個地位真垃圾，因為太死濟紅光啦、嫌紅光啦、當然紅光啊，恁個有迄個人做工頭的啊，個福建的啊，所以參了啊吼，迄個規個區甲了真正垃圾。伊講你做了本好吼，一個後時一個來到對嘅。哦，你來個再 clear 嘢啊？嗱，佢再來一隻啊，哈 ，OK。你聲全部沒好事啊 ？Maybe 你出去 room， 但我唔知個你曉佢出去，你幾好對嚟哦。出去 room 個入來就對唔知哦。但係你後邊跟你講了咯，所以你講你厝就是。講啊，那時你聽到佢哋聲亂，我真是聽冇啊，佢真冇半行啊。當然冇啊，嗱，佢再嚟啊。OK。啊！OK，All right， 感謝各位聽眾，小聽先講緊一名成啊嚇，了或者甲講句無鬼來插落你買希望甲講句。啊，你錯咧，就一聽袂到。好啦 ，OK， 感謝那是你人有興趣講幾個事時，特別注意看，你禮拜我錄音嘅時，過來參嚟甲我講，拜，感謝大家，拜拜。哎呦嘛，撲機㗎，落海時出，等陣喂聲個在飛機話開大聲，等陣過嚟個知道嚟啊，蠻ner的，等陣死壞鬼叉亂知道啊。OK， 到底 YouTube 嗰邊嘅人這邊頂一禮拜冇看到 episode， 就這邊有訂，然後這邊正手邊嘅是唔是這邊嘅是嘅你去 subscribe 訂看訂聽，然後個訂就正嘅時我喺度錄音嘅時，我做 live broadcast 嘅時同啲你對俾 T-shirt， 掉 T-shirt， 到這邊俾牙本喺度看。拍廣告，哎呀！撲機我笠到照，唔是笠到照，笠到水我身架啦，搖起啊！我想